ว้าว เพอร์เฟกต์ ถ่ายรูปจักหน่อยแหน่ ได้แล้ว พี่น้อง ข้อยได้แล้วโตหนึ่ง เห็นบ่ เห็นบ่นี่ปู เห็นบ่ครับ เห็นบ่ครับ ปู ปู เห็นบ่ครับปู เห็นบ่ ได้อีกแล้วพี่น้อง ข้อยได้ปูอีกแล้วพี่น้อง หลายโตคักที่ทางนี้แต่ข้อยจับบ่เก่ง พี่น้องจะเห็นบ่ จะเห็นบ่เนี่ย นี่ เห็นบ่ โอ้ พระเจ้า เห็นบ่ จอร์จ มันยอดมาก ฮะ อีกแล้วครับ หอยเม่นเยอะเด้อ ระวังดีๆ มันอยู่ใต้แบบมองไม่เห็นเลย จับบ่ทันพี่น้อง เห็นเราไว้อยู่ไกล ก็เป็นไรนอ แล้วสิเอาได้ ทุลักทุเลแหน่เด้อพี่น้องเด้อ ได้มาตรงนี้ นี่ครับภารกิจวันนี้ หาปู โอเค Yeah. นี่ครับ ฝนตกครับ มื้อนี้บรรยากาศ เบิ่งนะครับ บ่มีแดด แล้วก็ฝนปรอยๆ จักหน่อย บ่ฮ้อนปานใดครับ มื้อนี้สบาย สบาย สบาย นี่ครับ นี่พี่น้อง ผลงานวันนี้ ผลงานวันนี้ครับ โอ้ นี่ปู พระเจ้าจอร์จ มันยอดมาก อันตอนหาอันทุลักทุเลจักหน่อย ฝนก็ลงจักหน่อย ก็เลยอันบ่ค่อยได้ถ่ายตอนหาปานใดครับ ย้านโทรศัพท์พัง เลยปิดไว้ อันนี้มาถึงบ้านแล้วก็สิได้นี่ครับ ให้เบิ่ง เพิ่งมาถึงเมื่อสักครู่นี่ นี่ปู นะครับ นี่แหละ จั่งใดคันมักคันถืกใจ ก็อย่าลืมอัน กดไลค์กดแชร์เป็นกำลังใจให้แหน่เด้อครับเด้อ ฝากช่องตามประสาแชนแนลไว้นำแหน่ครับ อันนี้เขาเอิ้นหอยจุ๊บทะเลครับ หอยจุ๊บทะเล หรือเรียกว่าหอยตาวัวนะครับ ปากเพิ่นสิเป็นจั่งซี้เด้ อันนี้คือฝาเพิ่น ได้มาสองหน่วยครับ แล้วก็ได้ปู แล้วก็มีหอยแบบนี้ครับ นี่แหละครับ อยู่ใกล้ทะเลก็หากินจั่งซี้ล่ะครับ ได้ก็ฝากเป็นแรงเชียร์ เป็นแรงใจ กดไลค์ กดซับสไครบ์ บอกลูกบอกหลาน บอกพี่บอกน้อง กดติดตาม กดซับสไครบ์ช่องตามประสาแชนแนลให้ลันแหน่เด้อครับเด้อ ขอบคุณหลายๆ ครับ นี่ครับผม ปูที่หามาหว่างหั่นเนาะ มานึ่งเนาะ เบิ่งกันนะ สิเป็นจั่งใด โอ้ เป็นตาแซ่บแท้วะ สุดๆ แล้วครับนี่ เทเนน ไหนดูสิ ว้าว เพอร์เฟกต์ เจอกันตอนกินเลยครับ พี่น้องเอ้ย ถ่ายรูปจักหน่อยแหน่